కాస్త వాతావరణం మారినా చిన్న నుంచి పెద్ద వరకు చాలా మందికి సీజనల్ ఇన్ఫెక్షన్స్ వల్లనో మరే ఇతర కారణాల వల్లనో దగ్గు జలుబు బారిన పడుతుంటారు. దగ్గు తీవ్రతను బట్టి డాక్టర్ని సంప్రదిస్తారు. స్థానిక మెడికల్ స్టోర్కి వెళ్లి టాబ్లెట్స్, దగ్గు సిరప్ వంటివి తెచ్చుకొని ఉపయోగిస్తారు. చిన్నపిల్లలకైతే వీలైనంత వరకు సిరప్లని తాగిస్తుంటారు. కానీ అదే సిరప్ 68 మంది చిన్నారుల ప్రాణాలు తీసింది. ఈ ఘటనకు ఒక్కసారిగా దేశమంతా ఉలిక్కిపడింది. ఇంతకీ ఏం జరిగిందంటే, అభం శుభం తెలియని చిన్నారుల ప్రాణాలను బలిగొంది దగ్గుమందు. అయితే భారత్లో తయారైన కొన్ని రకాల దగ్గు సిరప్లను తీసుకోవడం వల్లనే ఆ పిల్లలు చనిపోయినట్లు పలు అంతర్జాతీయ మీడియాల్లో కథనాలు వెలువరించాయి. ఉజ్బెకిస్తాన్లో దగ్గుతో బాధపడుతున్న 68 మంది చిన్నారులకు ఈ దగ్గు సిరప్ను పట్టించగానే ఈ క్రమంలోనే వాంతులు చేసుకోవడం, విపరీతమైన జ్వరం, కిడ్నీల ఇన్ఫెక్షన్ లాంటి లక్షణాలతో చనిపోయారు. అన్యం పుణ్యం తెలియని అమాయకపు ప్రాణాలు బలికొన్న ఈ కేసులో ఓ భారతీయుడితో సహా 22 మందిని దోషులుగా నిర్ధారించింది కోర్టు. ఉత్తరప్రదేశ్కు చెందిన మారియన్ బయోటెక్ ఫార్మాన్యూటికల్ కంపెనీ ఈ దగ్గు సిరప్ను తయారు చేసినట్టు సమాచారం తెలిసింది. అయితే ఈ కేసులో సింగ్ రాఘవేంద్ర ప్రతార్ అనే భారతీయుడికి 20 ఏళ్ల జైలు శిక్షను విధించింది కోర్టు. ఇదే నేపథ్యంలో చిన్నారుల మరణాల కేసులో ప్రతార్తో పాటు మరో 22 మందికి జైలు శిక్ష ఖరారైంది. పైగా నిందితులు నాసిరకం, నకిలీ మందుల అమ్మకం, కార్యాలయాల దుర్వినియోగం, నిర్లక్ష్యం, ఫోర్జరీ, లంచం వంటి నేరాలకు పాల్పడ్డారని కోర్టు అభిప్రాయపడింది. అయితే దిగుమతి చేసుకున్న మందులకు లైసెన్సింగ్ బాధ్యత వహించిన మాజీ సీనియర్ అధికారులను కూడా కోర్టు దోషులుగా పరిగణించి జైలు శిక్షను ఖరారు చేసింది. ఇక ఈ సిరప్ తాగి ప్రాణాలు కోల్పోయిన 68 మంది చిన్నారుల కుటుంబాలకు $1 బిలియన్ ఉజ్బెక్ డాలర్లు అంటే 80,000 అమెరికా డాలర్లు పరిహారంగా చెల్లించాలని ఉజ్బెకిస్తాన్ కోర్టు తీర్పు చెప్పింది. ఈ సిరప్ ద్వారా ప్రభావితమైన మరో 8 మంది పిల్లల తల్లిదండ్రులు 16,000 నుంచి 40,000 అమెరికా డాలర్ల వరకు పరిహారంగా పొందుతారు. ఈ దగ్గు మందుల వల్ల భారత్లో కూడా 2019 నుంచి 2020 మధ్య 12 మంది పిల్లలు చనిపోయారనే ఆరోపణలు కూడా ఉన్నాయి. అయితే వీటిని తయారు చేసిన కంపెనీ మాత్రం ఆ ఆరోపణలన్నింటినీ కొట్టిపారేశాయి. ఇవి సురక్షితమైనవేనని, వీటి తయారీలో ఎలాంటి ప్రాణాంతక రసాయనాలు లేవని తేల్చి చెప్పాయి. కానీ నిషేధించిన డ్రగ్ కాంబినేషన్లో క్లోర్ఫెనిరామైన్, మెలియేట్, ఫినైలెఫ్రిన్ ఔషధాలు ఉన్నాయని పలు పరిశోధనల్లో తేలింది.